ఫీడింగ్ చేసిన తర్వాత బర్పింగ్ అనేది ఖచ్చితంగా చేయాల్సి ఉంటుందండి. సో బర్పింగ్ అంటే ఏంటి అని అంటే, బ్రెస్ట్ ఫీడింగ్ అయిన తర్వాత బేబీని భుజంకి వేసుకొని హాఫ్ అన్ అవర్ వరకు తట్టాల్సి ఉంటుంది ఖచ్చితంగా. అలా చేయకపోతే కొన్నిసార్లు ఏమవుతుంది అని అంటే ఆస్పిరేషన్ అని అంటాం అనమాట. సో మిల్క్ని లంగ్స్లోకి తీసుకొని దానివల్ల బ్రీతింగ్ డిఫికల్టీస్ వచ్చే ఛాన్సెస్ ఉంటాయి. సో ఖచ్చితంగా బర్పింగ్ అనేది చాలా ఇంపార్టెంట్ స్టెప్ అండి. ఎవ్రీ ఫీడ్ తర్వాత బేబీకి బర్పింగ్ అనేది ఖచ్చితంగా చేపియాల్సి ఉంటుంది. నార్మల్గా ఇప్పుడు చాలా మంది ఫార్ములా ఫీడ్స్ అని చెప్పేసి ఎక్కువగా ఇస్తున్నారండి. దానివల్ల ఏమవుతుంది అని అంటే బేబీస్కి ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. హైజీన్ అనేది, బాటిల్ హైజీన్ కరెక్ట్గా మెయింటైన్ చేయకపోవడం వల్ల కూడా బేబీస్ ఇన్ఫెక్షన్స్తో సఫర్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో ఎప్పటికైనా సరే బ్రెస్ట్ ఫీడింగ్ ఈజ్ ది బెస్ట్ మెథడ్. ఫార్ములా ఫీడ్స్ని మ్యాక్సిమం అవాయిడ్ చేయడానికే ట్రై చేయాలండి.